สัมมาสัมพุทธัสสะ พุทธัง ธัมมัง สังฆัง นะมัสสามิ ขอนอบน้อมแด่พระพุทธเจ้า พระธรรมเจ้า พระอริยสังฆเจ้า ขอกราบนมัสการหลวงพ่อ และก็นมัสการพระเถระนุเถระทั้งหลาย เจริญพรมายังญาติโยม ก็อาจารย์เองก็มาจากปากซองแดนหนาว สปป ลาว เคยมาทุกปี แต่ว่ามาแต่ละปีได้ขึ้นเทศน์ตอนกลางคืน มื้อนี้หลวงพ่อเพิ่นก็เลยเมตตาให้โอกาสว่า เอาเทศน์ตอนเช้า ก็ดีคือกัน แม่ออกจั่งบ่เหงานอนตอนฟัง อันเทศน์ยามมื้อคืนนี่แม่ออกเหงานอน ฟังคือสิบ่ฮู้เรื่อง ก็เดินทางมาวานนี้ก็ทุลักทุเล หลวงพ่อเพิ่นก็เว้าไปแล้ว คน 24 คนขึ้นรถตู้วัดถ้ำน้ำทิพย์ ปานอัดปลากระป๋องโลดติ แม่ออกบางคน โอ้ย คันฮู้จักจั่งสิบ่มานำอาจารย์ดอก ว่าซั่น บ่มาจะได้มันได้มาพอแฮงแหล้วเนาะ มันก็จำเป็นแล้วมาแล้วบาดนี้ สิถิ่มกันไว้หั่นก็บ่เป็นอีกบาดนี้ 24 ทั้งพ่อใหญ่ รถเขาพิกัดให้ขี่แต่ 16 ฟาดฮอด 24 โอ้ บ่แม่นธรรมดา เอากะ โอ้ บรรยากาศดี ฟ้าหลังฝน หลวงพ่อว่าบรรยากาศดี มื้อนี้ก็ได้มาอนุโมทนาเนาะ ปาแต่มา มาก็มายามเพิ่นหลายปี แต่บ่เคยได้บิณฑบาต มื้อนี้ครอบออกบิณฑบาต เห็นญาติโยมเพิ่นใส่บาตร ต่างจากเมืองลาวเนาะ มันก็คนละประเพณี ทางนี้เพิ่นใส่บาตรแบบง่ายๆ อาหารเบิ่งมีแต่แซ่บๆ เดี๋ยวเบิ่ง ก็มันก็ต้องได้ศึกษากันไปเรื่อยๆ เนาะ แลกเปลี่ยน เอาพ่อออกไปนำมื้อนี้ ให้พ่อออกเพิ่นไปเห็น เพื่อให้เพิ่นไปเว้าสู่ทางนั้นฟัง ทางไทยเขาใส่บาตรแนวใดแนวใด ก็รู้สึกดีใจเหมือนกับได้มายามพ่อยามแม่ทุกครั้ง เวลาได้มา เวลาเห็นหลวงพ่อเพิ่นไปยามก็เหมือนกับพ่อแม่ไปยาม ปีนี้หลวงพ่อสู้ไปยาม มีความรู้สึกปลื้มปีติยินดี จนน้ำตาไหลออกมา มันบอกบ่ถูกเนาะ แบบว่าเฮาเห็นเพิ่นแบบว่าร่างกายเพิ่นทรุดโทรมแฮงนะ จนขึ้นฐานสงฆ์บ่ได้ แต่ว่าเพิ่นก็ยังไปหาเฮาแบบหนทางก็ลำบากนะ หนทางก็ยุ่งยาก จักสิว่าจั่งใด ลงรถก็ได้โจมสองฟากข้าง ไปแล้วก็จัดธรรมาสน์ให้เพิ่นนั่งอยู่ลุ่มเนาะ นั่ง เพิ่นก็ล้มนำบ่หลายดอก นิดนึง แล้วเพิ่นก็กลับ แต่ว่ามันเป็นความรู้สึกแบบว่าปู่ย่าตายายเฮามาเยี่ยมมายามจั่งซี้นะ รู้สึกได้ซึ่งว่าความอบอุ่นเนาะ คิดว่าเฮาก็ยังมีคุณค่าที่ว่าให้ทำให้พ่อแม่ครูบาอาจารย์มาเยี่ยมมายามเฮานะ มันรู้สึกได้ เพิ่นไปยามสองเทื่อแล้ว เทื่อที่ทำอิดอาจารย์เองก็บ่อยู่ ไปเทื่อที่สองพอดีตอนงาน เพิ่นไปตอนงานเนาะ เพิ่นเทศนาก็บ่หลายดอก เว้าเล็กๆ น้อยๆ แต่ว่าสิ่งที่คือความภาคภูมิใจก็คือเห็นเพิ่นไปยามเนาะ นะ แล้วก็มีคณะของหลวงพ่อสำราญ เพิ่นไปยามมื้องานปฏิบัติธรรม 7 หา 12 เมษาเมื่อกี้นี่เนาะ ก็คนไปร่วมงานก็หลาย สูสีกับนี่แหละ บางเทื่อก็หลายกว่านี้นิดนึง มื้อนี้ก็มีโอรมธรรมะเนาะ ก่อนฉันนิดนึง การที่พวกเฮาได้มีโอกาสประพฤติปฏิบัติ มันเป็นสิ่งที่ดี ปฏิบัติธรรมะเนาะ เพื่อให้เฮาเข้าใจแก่นแท้ของพุทธศาสนา ก็คือมีเรื่องเกี่ยวกับแบบว่าการฝึกจิตเนาะ เอามานี่มาฝึกจิตฝึกใจ จั่งว่าการฝึกจิตก็คือฝึกทางด้านกายวาจาใจเฮาหั้นแหละ สิ่งที่มันบ่ดีก็ให้มันดีขึ้น ว่าซั่นซะ สิ่งที่มันดีแล้วก็ให้มันดีขึ้นไปอีก เพราะหยัง เพราะว่าจิตที่เฮามักหั้นนะ มันเป็นชะตากรรมของเฮาเด้อเนาะ จิตที่เฮาได้ฝึกไว้นั้นเป็นชะตากรรมของเฮานะ เพิ่นเอิ้นว่าเป็นกรรม เป็นกรรมเป็นแดนเกิดเนาะ มีกรรมเป็นแดนเกิด ก็คือถ้าเฮาฝึกจิตแบบใด การเกิดของเฮามันก็เป็นจั่งซั้น เพราะว่าจิตมันเลือกไว้แล้ว ยกตัวอย่างผู้คนที่ว่ามักฝึกจิตไปในทางความโกรธเนาะ คือแต่ละมื้อแต่ละเว็นเฮาก็มีแต่อยากฮ้าย มีแต่เครียด มีแต่น้อยใจจั่งซี้นะ คนเฮ็ดอิหยังให้หน่อยหนึ่งก็แสดงอาการสิ่งนั้นออกมา มันเครียด มันอยากฮ้าย อารมณ์หงุดหงิด ว่าซั่นซะ เฮาฝึกตัวนั้นจนเป็นอุปนิสัย เพิ่นเอิ้นว่าเป็นอุปนิสัยของการฝึก จั่งใดจั่งว่าฝึก เพราะว่าเฮาเฮ็ดอยู่จั่งซั้นประจำ ตื่นขึ้นมาก็ฮ้ายให้ลูกให้หลาน ตื่นขึ้นมาก็ฮ้ายผัวฮ้ายเมีย ตื่นขึ้นมาก็น้อยจิตน้อยใจ มีแต่เป็นจั่งซั้นนะ คันเฮาฝึกจั่งซั้นจนเป็นนิสัย แสดงว่าจิตของเฮามันเลือกไว้แล้ว มันเลือกบ่อนเกิดไว้แล้วเนาะ เอิ้นว่ามีกรรมเป็นแดนเกิด มันเลือก คันมันเลือกจั่งซั้นแล้ว เวลาใจขาดปุ๊บ บ่อนใดที่มีลักษณะอาการแบบนั้น เฮาก็ต้องได้ไปเกิดอยู่หั้น เพราะว่าเฮาเลือกไว้แล้ว บ่อนใดที่ว่ามีความโหดร้ายเนาะ นั่นธรรมชาติมันแบ่ง เขาเอิ้นว่าธรรมชาติมันแบ่งไว้ เพื่อจิตใจเนาะ คือจิตใจบ่แม่นธรรมชาติแบ่ง หมายถึงจิตใจมันเลือกไปหาธรรมชาติชนิดนั้นๆ ยกตัวอย่างคือจิตใจเฮามีความฮ้ายจั่งซี้ บ่อนใดให้ฮ้ายหั้นนะ บ่อนใดมีความทารุณเผ็ดร้อนเกี่ยวกับการให้ฮ้ายจั่งซั้น หรือภาษาหนึ่งเพิ่นเอิ้นว่านรกก็ว่าแม่น เพราะว่าจิตเฮามันเลือกนรกไว้แล้ว มันเลือกสิ่งนั้นไว้แล้ว เวลาใจขาดปุ๊บ จิตมันก็เอาตัวนั้นเข้ามายึดติดอีกอันใหม่ มันเป็นลักษณะแนวนี้ จะว่ามาการฝึกจิต ในกองกันข้ามอีก ถ้าหากผู้ใดฝึกแบบว่าบ่ฮ้าย แต่ละมื้อมีแต่ความแบบเมตตาสงสาร มีความฮัก ความเอ็นดู แบบจิตใจเยือกเย็น แบบให้อภัยนะ มีหยังมาก็ให้อภัย แบบเพิ่นเอิ้นภาษาหนึ่งเพิ่นเอิ้นว่าเมตตาเนาะ ฝ่ายฝึกเมตตา กรุณา มุทิตา อุเบกขา แบบฝึกจั่งซี้ พยายามห้ามไว้ โอ้ มีแต่ระลึกถึงคำสอนพุทธเจ้าว่า โอ้ ความอยากฮ้ายมันบ่ดี พระพุทธเจ้าสอนว่ามันบ่ดี มันเบียดเบียนเฮาเอง มันเบียดเบียนคนอื่น เพราะฉะนั้นเวลาเฮามีความโกรธนี่ มันสิมีการเบียดเบียน เวลาเฮาตายไป เฮาก็ไปเกิดอยู่สถานที่ที่มันเบียดเบียน ถ้าเฮามีเมตตา เพิ่นเอิ้นว่าเป็นสงเคราะห์อนุเคราะห์ มีความเกื้อกูล มีความฮัก ความผาสุก จั่งซี้นะ เวลาจิตเฮามันเลือกไว้แล้วเด้ มันฝึกจนเป็นอุปนิสัย มันเลือกไว้แล้ว คันมันเลือกไว้แล้ว แสดงว่ามันก็ไปสู่สถานที่ที่เฮาเลือก บางหลังความตายก็ดี หรือว่าปัจจุบันนี้ก็ดี ปัจจุบันนี้เฮาก็มีความสุขกับการประพฤติปฏิบัติ เพราะว่าคนที่มีเมตตานี่เป็นคนที่มีความสุขเด้ คนที่มีความโกรธนี่เป็นคนที่มีความทุกข์ เพราะฉะนั้นจึงว่าความโกรธนี่ทุกข์ทั้งในปัจจุบันและอนาคต คือว่ามันเลือกไป เมตตาก็คือสุขในปัจจุบันและอนาคตนำด้วย แล้วก็อีกอย่างหนึ่งก็คือ ถ้าผู้ใดฝึกเสียสละเนาะ ฝึกเสียสละจนเป็นอุปนิสัย โดยเฉพาะก็คือการใส่บาตรยามมื้อเช้าทุกวันทุกวัน ฝึกตนเองจนเป็นอุปนิสัย นอกจากการใส่บาตรแล้วก็เอื้อเฟื้อเผื่อแผ่ แบ่งปัน เพิ่นเอิ้นว่าฝึกการแบ่งปันจนเป็นอุปนิสัย เห็นยกตัวอย่างคือมื้อนี้ก็มีการมาแบ่งปันเนาะ แบ่งปันอาหาร แบ่งปันสิ่งที่เฮามี พอได้บำรุงพระพุทธศาสนา เพิ่นเอิ้นว่าเป็นการบริจาคทานก็ว่าแม่น แต่ว่าการที่พวกเฮาฝึกตัวนี้ มันก็สิได้รับตัวนี้ คือพระพุทธเจ้าเพิ่นสอนเฮาแบบว่า สิ่งที่เฮาทำมันบ่หนีไปไส มันก็เป็นของมันอยู่จั่งซั้นเนาะ มันก็กลับมา มันตีกลับมา กรรมเป็นผู้ให้ผลอยู่แล้วนะ แต่ว่าเฮาฝึกตัวนี้ พยายามพากันฝึก ตื่นมามื้อเช้า เฮาต้องมีความคิดพิจารณาว่า เออ เฮาควรสิแบ่งปันเนาะ การแบ่งปันพระพุทธเจ้าย่อมยอมว่าเป็นสิ่งที่ดี เฮาก็คิดจั่งซั้น แล้วเฮาก็ฝึกจิต หลังจากนั้นเฮาก็มีความสุขตอนเฮาได้เฮ็ดได้ทำนำด้วย และเวลาเฮาสิ้นชีวิตไปแล้ว แสดงว่าจิตเฮามันเลือกไว้อีกคือกัน มันเลือกการแบ่งปันไว้ มันเลือกการเอื้อเฟื้อไว้ บ่อนใดมีการแบ่งปัน บ่อนใดมีความเอื้อเฟื้อ ก็เป็นบ่อนนั้นที่เฮาจะต้องได้ไปเกิด จั่งซี้นะ เพราะฉะนั้นจึงว่าฝึก ถ้าผู้ใดเป็นคนขี้ถี่เหนียวแน่น หึงหวง มีแต่ความห่วงใยอาลัยอาวรณ์ บ่ยอมสละ บ่ยอมบริจาค มีแต่คิดว่า เออ มันเป็นของเฮา มันเป็นของเฮาอยู่จั่งซั้นนะ แสดงว่าบ่อนใดที่มีความหึงหวง ห่วงใย บ่อนใดมีความขี้ถี่เหนียวแน่น จุดนั้นเป็นจุดที่เฮาเกิด คือสภาวะที่เฮาสิไปเกิดอยู่ในจุดใดนี่ ดีหรือชั่วนี่ คือจิตมันเลือกไว้แล้ว ตั้งแต่เฮาเป็นคนเนาะ มันเลือกไว้ ยกตัวอย่างว่า ผู้ใดมีเฮ็ดปาณาติบาตจั่งซี้นะ โดยเฉพาะก็คือการทำการฆ่าอยู่เป็นประจำ ฝึกจนเป็นอุปนิสัย แสดงว่าบ่อนใดที่ว่ามีฆ่า เฮาก็ต้องได้ไปเกิดอยู่หั่น เพราะว่าเฮาฝึกแล้ว จิตเฮามันมักทางด้านนั้น เห็นบ่ จั่งว่ามันเกิดที่แตกต่างกัน พระพุทธเจ้าว่ามีกรรมเป็นแดนเกิด ก็แสดงว่ากรรมคือการกระทำโดยเจตนา ยกตัวอย่างคือการฆ่าสัตว์จั่งซี้ เฮาก็ฆ่าลงไปจนเป็นอุปนิสัย จนเป็นอนุสัย จะนอนเนื่องในสันดาน เพิ่นว่า มันเป็นจั่งซั้น แล้วเฮาก็ต้องได้ไปเกิดอยู่บ่อนที่มีการเฆ็่นฆ่าทรมาน ผู้ใดสิมักเนาะ บ่มีผู้ใดมัก แต่ว่าเป็นหยังจิตมันจึงมัก เพราะว่าเฮาฝึกจนเป็นอุปนิสัย อันนะ มันก็เลยมัก คือกันกับคนนั่นกินเหล้า ความจริงเหล้ามันก็บ่ได้แซ่บดอก แต่ว่าฝึกจนเป็นอุปนิสัย มันก็เลยมัก ยาบ้ามันก็บ่ได้แซ่บ แต่ว่ามันมัก อันนะ คือการทำบาปจั่งซี้คือกัน มันเป็นสิ่งที่ทรมาน แต่ว่าเฮาฝึกมัน เฮาบ่ได้ขัดเกลา เอิ้นว่าบ่ได้อิงอาศัยคำสอนพระพุทธเจ้าในการประพฤติปฏิบัติ มันก็ทำให้เฮาเกิดความมัก คันมักจั่งซี้แล้วก็สิเป็นชะตากรรมของเฮาโลดเนาะ เป็นลักษณะจั่งซั้น แล้วก็ผู้ใดถ้ามีเป็นผู้ที่ว่ามักมีศีลเนาะ ตั้งใจประพฤติปฏิบัติ งดเว้น โดยเฉพาะก็คือศีลห้า เฮาก็พากันงดเว้น บ่เฮ็ด บ่ทำ ฝึกอยู่หั่น มีแต่ความอินดูสงสาร คันสิเฮ็ดกับหมู่ ยกตัวอย่าง คันสิฆ่าหมู่ก็อินดูสงสาร คันสิลักของหมู่ก็สงสารกัน คันสิดิ้นของกันและกันก็สงสารกัน คันสิตั๋วก็สงสารกัน อิหยังหลายๆ อย่าง จิตมันบ่อยากเฮ็ด ก็แสดงว่ามันเลือกไว้แล้ว สรุปแล้วการเกิดใหม่ การเกิดใหม่บ่ต้องคิดว่าเฮาสิไปเกิดอยู่ไส บ่ต้องมีความสงสัยเลย เพราะว่าธรรมะของพระพุทธเจ้าเพิ่นว่ากำจัดความสงสัย เพราะฉะนั้นจึงได้เฮาจึงบ่สงสัยว่าเฮาตายไปแล้วเฮาสิไปเกิดอยู่ไส เฮาก็เบิ่งจิตของเฮาที่อยู่ในปัจจุบันนี้เองนะ เฮาเบิ่ง โอ้ มันมีความโกรธความอยากฮ้ายบ่ จั่งซี้นะ บัดนี้ถ้าผู้ใดฝึกความโกรธ มันโกรธโกรธฮ้ายๆ มอๆ สิตายมา มันก็เป็นจั่งซั้น บัดเวลาตายไปแล้วมันก็เป็นจั่งซั้น มันบ่หนีจากเฮาเลย มันเปรียบเสมือนปิ้งมาจับ จับแน่นอยู่จั่งซั้นเนาะ คันเฮาบ่สละ แต่ว่าโอกาสดีเฮามาแล้ว มา ครูบาอาจารย์เพิ่นมาพาปฏิบัติ จั่งใด๋จะว่าพาปฏิบัติธรรม คือมาให้เฮาเลือกเนี่ย มาให้ทางเลือกกับเฮานะ มาแนะนำในทางเลือกที่ดี ให้เฮาละเว้นในทางที่มันชั่วๆ เนี่ย พากันตั้งใจเด้อ เพิ่นก็บอก ย่างจงกรม นั่งสมาธิ ภาวนา ยกตัวอย่าง ถ้าผู้ใดมีจิตสงบ ในการนั่งสมาธิ จิตสงบ เยือกเย็น แสดงว่าจิตมันเลือกไว้แล้ว ถ้ามื้อใดจิตบ่สงบ มันหงุดหงิดโลด มันหงุดหงิด มันก็พยายามหาความสงบหั้นเข้ามาอีก คือว่ายึดติดความสงบจนเป็นอุปนิสัย แสดงว่ายึดความสงบไว้แล้ว เวลาเกิดใหม่มันก็เกิดอยู่ที่ความสงบนั่นเอง จะเป็นจั่งซั้นนะ สรุปแล้วเฮาเฮ็ดจั่งใด เฮาก็สิได้ไปในสู่จุดนั้น เพราะว่ามันไปแล้วตั้งแต่ปัจจุบันนี้ คือมันยึดไว้แล้ว มันถือไว้แล้วจั่งซี้นะ อันนี้สำคัญหลาย บ่ต้องสงสัยว่าสิ่งที่เฮาเฮ็ดไปแล้ว มันสิเป็นอย่างอื่นนะ พุทธเจ้าเพิ่นว่า มันบ่เป็นไปอย่างอื่นเด้อ มันเป็นไปตามสิ่งที่เฮาเฮ็ดเฮาทำ ให้เฮาพิจารณาว่าทุกสิ่งทุกอย่างย่อมมีผล มันมีผลเบิด ยกตัวอย่างคือหมากไม้ ตามป่าตามเขาหรือหมากไม้ที่เฮาปลูกไว้ มันก็ยังมีผลมัน ผลมันก็เกิดมาจากต้นของมันนั่นเองเนาะ มันมีต้นแล้วมันก็มีผล มันก็สืบพันธุ์กันไปเรื่อยๆ เรื่อยๆ เพราะฉะนั้นมนุษย์เฮานี่ สิ่งหนึ่งที่เฮาเบิ่งบ่เห็นก็คือการสืบพันธุ์ของกรรมเนาะ มีกรรมเป็นผู้สืบพันธุ์ ก็หมายถึงว่าสิ่งที่เฮาเฮ็ดลงไปแล้วนะ มันก็ให้ผลตลอดเนาะ ทุกๆ การกระทำนะ มันสิมีผลทั้งนั้น บ่ว่าสิเป็นบาป บ่ว่าสิเป็นบุญ คันพวกเฮามีความเชื่อเรื่องนี้ว่ามันสิมีผลเด้นี่ ยกตัวอย่างสิฆ่าสัตว์ตัวหนึ่งนี่ เฮาคิดโลดว่าแน่นอนมันต้องมีผล เฮาสิไปขี้ลักของคนอื่นจั่งซี้ เฮาคิดว่าแน่นอนมันต้องมีผล เฮาสิบริจาคทานจั่งซี้ เฮาคิดว่าแน่นอนมันต้องมีผล เพราะว่าทุกสิ่งทุกอย่างมันบ่เกิดโดยบังเอิญ พระพุทธเจ้าสอนว่ามันบ่เป็นไปโดยบังเอิญ มันสิมีเหตุ มันจั่งมีผลนะ สิ่งที่เฮาได้ก็ดี สิ่งที่เฮาเสียก็ดี สิ่งที่เฮาประสบพบพ้อ ที่เฮาได้เฮ็ดได้ทำไว้เนาะ เพิ่นเอิ้นว่าเป็นบุญเก่าบาปเก่าก็ว่าแม่น แล้วก็พากันทำต่อไปอีก เฮ็ดต่อไปอีก จั่งว่าคันผู้ใดเชื่อเรื่องนี้ เชื่อเรื่องว่าเฮาเฮ็ดไปมันสิได้รับผลจั่งซี้นะ มันก็อยากเฮ็ดในสิ่งที่มันดีหั้นนะ เพราะว่าเฮ็ดในสิ่งที่ดีแล้วมันสิมีผลมาตอบแทนจั่งซี้นะ เฮามาสังเกตเบิ่งเนาะ ยกตัวอย่างคือหมากม่วงหมากหนึ่งจั่งซี้นะ ที่แม่ออกเอาใส่บาตรจั่งซี้ ถ้าพระเฮานี่เป็นคนฉลาดนี่ พระเฮาก็สิคิดว่าหมากม่วงตัวนี้ มันก็ต้องมาจากต้น มันมีต้นมันมา มันบ่ได้มาจากอันบ่อนอื่นนะ ยกตัวอย่างมันเหี่ยอยู่ข้างทางจั่งซี้ มันก็บ่แม่นว่ามันสิมาโดยบังเอิญ บ่แม่นว่ามันสิตกมาจากฟากฟ้าเด้ มันก็มาจากต้นของมันหั้นแหละ เพียงแต่ว่ามีคนเฮ็ดเหี่ยไปหยังไปซื่อๆ แต่เหตุและปัจจัยมันก็มีที่มามัน เพราะฉะนั้นบุญกุศลนี่คือกัน บ่ได้ตกมาจากฟากฟ้า บ่แม่นพระอินทร์พระพรหมอิหยังเอามาให้ บ่เป็นจั่งซั้น บุญกุศลนี่ก็เกิดขึ้นจากสิ่งที่เฮาได้เฮ็ดได้ทำแหละ ผลบุญน่ะ จั่งว่าพระพุทธเจ้าเพิ่นว่าให้ละบาปบำเพ็ญบุญเนาะ ละบาปบำเพ็ญบุญ เป็นหยังเพิ่นจึงสอนจั่งซั้น เพราะว่าตัวบาปเนี่ยมันสิทำให้เฮาเป็นทุกข์นะ เอา ยกตัวอย่างคือการฆ่าสัตว์ เฮาฆ่าสัตว์นี่ ยกตัวอย่างเอามีดแทงคอเนาะ มีดแทงคอหมูบ่ หรือว่าเมาะหัวมันจั่งซี้นะ ความเจ็บปวดทรมานนั่น ของสัตว์ที่มันได้รับหั้นนะ มันรู้สึกเจ็บปวดทรมานหลายนะ เฮามาลองคิดเบิ่งว่าเฮาเจ็บหัวนิดนึง หรือว่ามีดบาดเฮานิดนึงจั่งซี้ เฮาก็ยังเจ็บทรมาน แสดงว่ามันก็สิทรมานหลาย แสดงว่าตัวนั้นเป็นเหตุ หลังจากนั้นกรรมมันก็เป็นเผ่าพันธุ์มาต่ออีกเนาะ เวลาหั้น เวลาอีกเวลาหนึ่งผ่านไปอีก มันก็ออกผลมาแนวนั้น เฮาก็ต้องได้รับในจุดนั้นจั่งซี้นะ เฮาก็ต้องได้เจอแบบนั้น แบบที่เขาเจอหั้นแหละเนาะ แบบที่เขาพบเขาพ้อหั้นแหละ แต่ว่าควรหลีกเลี่ยงเนาะ ควรหลีกเลี่ยงว่าเฮา สิ่งนี้พระพุทธเจ้าสอนว่าเป็นบาป เฮาก็ละมื้อละเล็กมื้อละน้อย สิ่งนี้พุทธเจ้า เล็กน้อยๆ มันก็กลายเป็นขึ้นใหญ่ๆ ขึ้นใหญ่ๆ ขึ้นเรื่อยๆ เหมือนกับต้นไม้หั้นแหละ ขอแต่ว่าเริ่มมีเบี้ยเนาะ มันก็มีโอกาสที่มันจะต้องใหญ่ขึ้น ใหญ่ขึ้นตามขบวนการของธรรมชาติที่มันเป็นไป จิตเฮาคือกัน ถ้าเฮาปลูกเล็กๆ น้อยๆ ในความดีในจิตของเฮานะ ปลูกน้อยๆ หนึ่ง ยกตัวอย่างงานปฏิบัติจั่งซี้ เฮาก็มานิดนึง มาฟังมาหยัง โอกาสหน้าก็มาอีกนิดนึง มันก็เริ่มใหญ่ขึ้น ใหญ่ขึ้น ความรู้ความสามารถ แล้วก็การละบาปมันก็เริ่มถอยห่าง ถอยห่าง การบำเพ็ญบุญมันก็เริ่มเข้าไปเลิกๆ เข้าไปเลิกๆ เนาะ สุดท้ายมาเฮาก็ละบาปได้ บำเพ็ญบุญได้เนาะ บำเพ็ญบุญ บำเพ็ญกุศลได้ จั่งว่าบุญนี่ก็ มันก็มีหลากหลายเนาะ บุญมีหลากหลาย มันบ่อึดบ่อยากบุญนั่น มันมีหลากหลายชนิด แต่ละชนิดมันก็ให้ผลที่แตกต่างกันออกไป บุญบางบุญนี่ก็ให้ผลอีกแบบหนึ่ง ยกตัวอย่างคือรสชาติของหมากม่วง รสชาติของหมากลำไยมันมีการแตกต่างกัน ทั้งๆ ที่ว่าเป็นหมากไม้เหมือนกัน แต่ว่ารสชาติมันแตกต่าง หมากม่วงมันก็สิรสชาติอันหนึ่ง หมากลำไยก็สิรสชาติอีกแบบหนึ่ง บุญกุศลนี่คือกันเด้ บางบุญมันก็รสชาติแบบหนึ่ง บางบุญก็รสชาติแบบหนึ่ง ยกตัวอย่างบุคคลที่ให้ทานจั่งซี้ บุญกุศลมันก็ให้ไปอีกแบบหนึ่ง แต่การรักษาศีลก็ให้ผลไปอีกแบบหนึ่ง การบำเพ็ญภาวนาอีกก็ให้ผลไปอีกแบบหนึ่ง ฉะนั้นพุทธเจ้าเพิ่นจึงว่า ทาน ศีล และก็ภาวนาสำหรับญาติโยม เป็นหยังเพิ่นจึงบอกจั่งซั้น มันจั่งสิครบ ยกตัวอย่างคนแต่มีการให้ทานแต่บ่รักษาศีลจั่งซี้ เวลาเกิดขึ้นมาก็ ฮั่งมีดีได้ผล ด้วยผลของการให้ทาน แต่ว่าผลของการผิดศีลก็สิเป็นคนอายุสั้นบ่ หรือว่าเป็นคนแบบพิกลพิการแต่กำเนิดบ่ หรือว่าจั่งซั้นจั่งซี้นะ มันก็บ่สมบูรณ์ จิตใจก็บางทีก็เป็นบ้าเป็นบอ เอิ้นว่าจิตอ่อนนะ เอิ้นคนจิตอ่อนนะ เป็นลักษณะในนั้น แสดงว่าผู้นั้นมีแต่การให้ทานอย่างเดียว บ่ได้รักษาศีล บ่ได้ภาวนาเลย เอิ้นว่าองค์ประกอบมันบ่ครบ ถ้าบุคคลใดนี่ ยกตัวอย่างว่า ทานก็ให้ ศีลก็ได้รักษา ภาวนาก็ได้เฮ็ดจั่งซี้ เวลาเฮาได้รับผลนี่ หนึ่งก็เป็นคนมีเพียบพร้อมทางโภคทรัพย์ ทางด้านความสุข ทางด้านเวรภัยก็บ่มี ทางด้านสุขภาพจิต สุขภาพกายก็เข้มแข็ง เป็นคนที่มีความเฉลียวฉลาด เป็นคนที่ว่ามีความสมบูรณ์แบบ มันจึงเอิ้นว่าเป็นมนุษย์สมบูรณ์ คันเกิดเทิงสวรรค์ก็สวรรค์สมบูรณ์ เป็นจั่งซั้น เพิ่นเอิ้นว่ามนุษย์สมบัติ สวรรค์สมบัติ ภาษาธรรมเพิ่นว่าเนาะ คันเฮามีแต่การให้ทานอย่างเดียวนี่ มันบ่ได้มนุษย์สมบัติเด้ สวรรค์สมบัติเด้ มันมีแต่ว่า คันเฮาให้ทานอย่างเดียวก็ได้แต่ทรัพย์สมบัติเนาะ มันได้แต่ทรัพย์สมบัติ เพราะฉะนั้นจึงว่าคนเฮานี่ เฮาสังเกตเบิ่งอยู่ในโลกใบนี้นี่ สิต้องการอยู่หนึ่ง ทรัพย์สมบัติ คือคนเฮาเป็นสิ่งที่ต้องการหลาย คือทรัพย์สมบัติ แต่ต้องการอันที่สองนี่คือต้องการความบ่มีเวรบ่มีภัย บ่อยากพลัดพรากสูญเสียจากของฮักของหวง นี่เป็นสิ่งที่ต้องการอีกอันหนึ่ง และสิ่งที่ต้องการอีกก็คือความสงบสุขเนาะ คนเฮาบ่ต้องการความวุ่นวายในจิตในใจ บ่ต้องการเรื่องราวที่ว่ามันทิ่มแทงหัวจิตหัวใจนะ ต้องการความสงบร่มเย็นในจิตในใจ อันนี้คือความต้องการของมนุษย์ และความต้องการของเทพเจ้าเหล่าสวรรค์อิหยังก็ต้องการแบบนี้นะ เพราะฉะนั้นคันต้องการแบบนี้ เฮาต้องสร้างเหตุ หนึ่ง เฮาต้องทานนำด้วย สอง ต้องรักษาศีลนำด้วย สาม ต้องภาวนานำด้วย คันเฮาสร้างเหตุมันจั่งสิได้รับผลแบบสมบัติแบบนั้นเนาะ มนุษย์สมบัติ เพิ่นเอิ้นว่าสวรรค์สมบัติเนาะ จั่งซั้น จั่งว่า คันว่าพวกเฮาพากันเลือกเนาะ คือซุมื้อคุมื้อนี่ บ่ว่าอยู่ประเทศไหน ประเทศลาว ประเทศไทย ส่วนหลายก็สินิยมกันเรื่องการให้ทานเนาะ แต่ว่าการให้ทานก็ให้ผลอีกแบบหนึ่งนะ การรักษาศีลนี่บ่ค่อยนิยม แต่ว่าศีลมันก็เป็นความจำเป็น การภาวนานี่ก็แฮ่งมีน้อย แต่ว่าตัวนี้ก็มีความจำเป็นคือกันนะ ถ้าเฮาเน้นไปทางใดทางหนึ่ง มันก็สิมีการบกพร่องหลายจั่งซั้นนะ แต่ว่าอันนี้บุญแต่ละชนิดให้ผลที่แตกต่าง บางคนก็สิมีความคิดว่า เออ เฮาก็ให้ทานอยู่ตลอด เป็นหยังเฮาจึงเจ็บจึงไข้ เป็นหยังเฮาจึงมีปัญหาในชีวิตจั่งซี้นะ ก็คือว่ามีแต่เรื่องแต่ราวเกิดขึ้นในครอบครัว และก็ในชีวิตของเฮา เป็นหยังทั้งๆ ที่เฮาก็ให้ทานอยู่ตลอด การให้ทานมันสิให้ผลบุญอีกแบบหนึ่ง แต่เรื่องที่เฮาเจอนั่นมันเป็นเรื่องที่แบบว่าของการรักษาศีลเนาะ คันเฮาเจอเรื่องแบบนั้น เฮาต้องรักษาศีลให้ได้หลาย เพราะว่าศีลมันสิเป็นบุญอันหนึ่งไปชุกยู้ตัวนั้น ให้เฮาได้ประสบผลสำเร็จในจุดนั้น จั่งซี้นะ เห็นบ่ คือพระพุทธเจ้าเพิ่นมองเห็นแล้ว เพิ่นจึงบอกว่า เออ ทาน ศีล ภาวนานะ เพิ่นอยากให้เฮาเฮ็ดทั้งหมดหั้นแหละ เฮ็ดทีละอย่าง ทีละเล็ก ทีละน้อย คันเฮาบ่เฮ็ดในส่วนนั้น มันก็สิทำให้เฮาเป็นคนแบบว่าพิการเนาะ คำว่าพิการหมายถึงมันบ่ครบนะ เอิ้นว่าทำบุญบ่ครบ เปรียบคนเสมือนมีเครื่องเฮือนบ่ครบเนาะ เครื่องเฮือนบ่ครบ ยกตัวอย่าง เครื่องเฮือนมันก็สิมีหลากหลายเนาะ มีสิ่งต่างๆ ใช้ภายในครัวเฮือน ภายในเฮือนนั่นแหละ ถ้ามันบ่ครบ เวลาเฮาอยากใช้มันก็ขาดเขิน อันนี้บุญนี่คือกัน ถ้าเฮาเกิดมาเป็นอยู่ในโลกมนุษย์นี่ ถ้าเฮาทำบุญบ่ครบนี่ บัดเวลาเฮาตายไป มันก็บ่ครบอยู่ดี หรือเวลาเฮายังอยู่จั่งซี้ มันก็บ่ครบวงจร แสดงว่าเฮาก็เลยบ่ได้ความสมบูรณ์แบบนะ บ่ได้ความสมบูรณ์แบบ ถ้าผู้ใดอยากได้ความสมบูรณ์แบบก็ นี่แหละ มาปฏิบัติธรรมจั่งซี้ ก็มาภาวนา เพิ่นเอิ้นว่าภาวนา ฟังเทศน์ฟังธรรม รักษาศีลไปนำแหน่ มีโอกาสก็บริจาคทานไปนำแหน่ เฮ็ดไปจั่งซี้ ทุกๆโอกาสที่เฮามีโอกาสเนาะ เฮ็ดไปทุกๆโอกาสเด้ ถ้าหากว่า รอโอกาส รอเวลา มันก็ ชีวิตสังขารมันก็เริ่มสิ้นไป สิ้นไป มันก็สิสิ้นสุดนะ มันก็สิบ่มีอิหยังหลวงหลาย แต่ว่าโอกาสดี โอกาสดีที่เฮาได้มีโอกาส ยังมีโอกาสได้ปฏิบัติเนาะ ยังมีโอกาสได้ฮู้แนวทางในการประพฤติปฏิบัติเนาะ คือบางคนนี่เขามีแต่ความเชื่อนะ มีแต่ความเชื่อ คืออย่างศาสนาเรื่องอื่นจั่งซี้ เขาก็สิเชื่อเรื่องของเขา แต่ว่าพวกเฮาได้โอกาสดีที่พวกเฮาได้มีโอกาสได้มานับถือศาสนาพุทธนี่ แต่ว่าพยายามเน้นไปที่คำสอนของพระพุทธเจ้าว่า สิ่งนี้เนาะ คือพระพุทธเจ้าเพิ่นก็สอนง่ายๆ ให้ละบาป ให้บำเพ็ญบุญ ให้ทำจิตให้สงบ มันก็ง่ายๆเนาะ ทำจิตให้ผ่องใส มันก็บ่หลวงบ่หลาย ละบาปบำเพ็ญบุญ จั่งว่าเป็นหยังเพิ่นจึงสอนจั่งซั้น ก็ย้อนอยากให้พวกเฮานี่บ่เจอความทุกข์ ให้พวกเฮานี่เจอแต่ความสุข ซ้ำเฮาได้เข้าสู่มรรคผลนิพพานหั้นนะ ซ้ำจิตของเฮาได้เข้มแข็ง อินทรีย์แก่กล้า จึงค่อยสิเข้าสู่มรรคผลนิพพาน ในกรณีถ้าเห็นบ่ คือครูบาอาจารย์ผู้เพิ่นบ่ยึดติดเนาะ โลกใดที่ว่าบ่มีการยึดติดก็ต้องได้ไปเกิดอยู่หั่น ถ้าว่ามันสิมีการเกิดเนาะ หรือว่าถ้าบ่มีการยึดติดเลยก็หลับไป คือครูบาอาจารย์เพิ่นว่ามันก็หลับไปจั่งซี้นะ จึงว่าพยายามว่าจิตนี่สำคัญที่สุดในปัจจุบัน ถ้าจิตเฮาเลือกตัวใดนี่น่าย้านเด้ ถ้าเลือกบาปนะ ถ้าเลือกทางบาปนี่เป็นตาน่าย้าน แต่ถ้าเลือกทางบุญนี่เป็นตาน่าย้องยอสรรเสริญชมเชยกับจิตของตัวเอง เพราะฉะนั้นการฝึกจิตนี่สำคัญ ครูบาอาจารย์เพิ่นสอนให้เฮาฝึกจิตให้มันได้ เพราะว่าจิตนี่มันสิบ่งบอกถึงการเฮ็ดการกระทำทางกายวาจาใจ ถ้าผู้ใดมีเล่ห์มีเหลี่ยม มีมารยาเถไถ แสดงว่าเฮาฝึกจิตตัวนั้นจนเป็นอุปนิสัย แต่บ่อนใดที่มีมารยาเล่ห์เหลี่ยมเถไถ บ่อนหั้นแหละบ่อนเฮาไปเกิด บ่ได้ยากเลยในการสังเกตเบิ่งตัวเอง เพราะว่าธรรมะของพุทธเจ้าต้องเห็นเอง เฮาสังเกตลงไปจิตก้อนเลิกในส่วนหัวใจของเฮานี่ สังเกตเบิ่งการเฮ็ดการกระทำแต่ละมื้อของเฮานี่ มันตอกย้ำตัวใด เฮาควรสิเลิกแล้วบ่จากการป้อยการด่า เลิกแล้วบ่จากการฆ่า พอเลิกแล้วบ่จากการเฮ็ดแนวที่ว่ามันเบียดเบียนสัตว์อื่นคนอื่น เฮาพอเลิกแล้วบ่ เพราะว่าเฮาบ่อยากเจอในจุดนั้น คันเฮาบ่อยากเจอแล้วก็พยายามพากันเลิก อันนี้แหละจึงว่ามัน เพราะว่าทุกสิ่งทุกอย่างมันสินำเฮามาเบิดเด้ ทุกๆการกระทำ ทุกๆความคิด มันสินำเฮามาเบิดเด้ มันเซฟตี้ไว้คือกันกับคอมพิวเตอร์นี่ มันเซฟไว้เบิดเรื่องบาปเรื่องบุญ บ่หลงเจ้าของอีก ผู้ใดเฮ็ดส่วนใดก็สิได้รับส่วนนั้น คิดไปคิดมา โอ้ มันก็พอเลิกแล้วแหละ เพราะว่าเฮาก็เฮ็ดมาหลายแล้ว เฮ็ดมาจนแหลกแหลวแล้วกับชีวิตนี่ เรื่องความบาปนั่น ผู้ใดผู้ใดก็เฮ็ดมาหลาย หรือปัจจุบันนี่ก็เฮ็ดคือกัน แต่ว่าก็เฮ็ดน้อย ต่อไปอีกก็น้อย น้อย น้อย น้อยลงอีก พระพุทธเจ้าเพิ่นว่าเลิกไปทีละน้อย เลิกไปทีละน้อยหั้นนะ ให้พากัน บัดนี้ก็หันมาสนใจบุญนะ บัดนี้ บุญคือการมอบความสุขให้กับคนอื่นและตนเอง เฮาก็ลองสนใจเบิ่ง เฮาเลือกสิ่งนี้ไปจนเป็นอุปนิสัย ฝึก ฝึกแล้วฝึกอีกแต่ละมื้อแต่ละเว็น มีแต่อย่างตื่นมานี่เฮาก็ฝึกจิตว่า ต้องให้ทาน ตื่นมาฝึกจิตว่า ต้องนั่งสมาธิ ต้องไหว้พระ ค่ำมา ต้องนั่งสมาธิ ต้องไหว้พระ ฝึกจั่งซี้จนจิตใจเฮามันอ่อนโยน จิตใจเฮามันนิ่มนวลนะ ในการฝึกความงามความดี จนถึงขนาดว่า มื้อใดบ่ได้เฮ็ดความดีนี่ มันหงุดหงิดพุ้น มันรู้สึกว่ามันบ่อยากสบายในจิตในใจ อันนี้คือพระโพธิสัตว์เพิ่นฝึกแบบนั้นเนาะ แต่ว่าพวกเฮาก็เดินตามฮอยของพระสัมมาสัมพุทธเจ้า ฝึก มาฝึก มาหัด มาเฮ็ด มาทำตามฮ่องฮอยพ่อแม่ครูบาอาจารย์ แต่ว่าบัดนี้หั้น การฝึกจิตนี่ สิ่งสำคัญก็คือ พยายาม เอิ้นว่า นั่งสมาธิ นั่งทีแรกนะ สำหรับฝึกใหม่ๆนี่ ทีแรกเฮานั่ง นั่งเบิ่ง เพิ่นเอิ้นว่าเป็นการทดสอบตัวเองนะ คือคนเฮานี่สิมักบ่คือกัน มันมักต่างกันเด้ ยกตัวอย่างบางคนมักอาหารที่ บางคนก็มักก้อย บางคนก็มักแจ่ว บางคนก็มักป่นจั่งซี้นะ มันก็มักบ่คือกัน เพราะฉะนั้นที่ตั้งของจิตนี่ เวลาจิตเฮาฝึกนี่ ถ้าจิตมันมัก มันรู้สึกว่ามันสิดูดกันเข้าได้ดีกับสิ่งที่เฮามากำหนดนะ มันสิกำหนดได้ดี มันสิกำหนดในจุดนี้ นี่ยกตัวอย่างคือครูบาอาจารย์เพิ่นก็ใช้การกำหนดลมหายใจ แต่บางคนก็บ่ถืก คันมันบ่ถืกแล้วก็มันก็เฮ็ดได้ยาก เพราะฉะนั้นจึงว่าเฮาต้องเลือกอาหารให้มันถืกกันกับสุขภาพ แล้วก็เลือกกรรมฐานให้มันถืกกับจิตใจของเฮานะ มันก็จั่งสิเป็นไปได้ดี เฮาก็ต้องฝึกแบบนั้น ฝึกกรรมฐาน บางเทื่อเฮาก็ระนึกเห็นคุณงามความดีของเฮาจั่งซี้ บางทีมันก็สงบลงก็มีเด้ ยกตัวอย่างว่า ระนึกว่า เฮาก็ได้เฮ็ดได้ทำคุณงามความดีมาตลอด ตั้งแต่เฮาฮู้ความพู้นเด้ เฮาก็ได้เฮ็ดมาเลย ได้อุปถากพ่อแม่ครูบาอาจารย์ ได้ค้ำวัดค้ำวา ได้เฮ็ดนั่นเฮ็ดนี่ ระนึก นั่งระนึกอยู่จั่งซี้นี่ จิตมันก็ลงโต มันก็สงบลงเลย มันก็เป็นไปได้เนาะ มันเป็นจั่งซั้น สำหรับผู้มักแบบนี้นะ มันก็หลากหลายเนาะ สิ่งสำคัญก็คือเฮาก็ต้องเลือกแหละ ยกตัวอย่างคือบ่อนอยู่จั่งซี้ ถ้าเฮามันบ่ถืกกับอากาศ หรือว่าบ่ถืกกับสถานที่จั่งซี้ มันก็อยู่ยากในทางด้านร่างกายนะ จิตใจนั่นคือกัน ถ้ามันบ่ถืกกับกรรมฐานนั่น มันบ่ถืกกับสิ่งที่เฮาเอาจิตไปตั้งไว้หั้นนะ มันก็ยากคือกันเด้ มันก็ยากลง เพิ่นเอิ้นว่ามันบ่สงบนะ มันอีโทนหนหวยอยู่หั้นแหละ มันบอกบ่ถืก เข้าไปบ่ได้ มันอีโทนหนหวยแบบนั้น มันบ่ถืกกับจริต เพิ่นเอิ้นว่าซั่น แต่ว่าพากัน คันคิดแล้วก็สมควรนะ เหมาะสมแล้ว เพราะว่าชีวิตยังเหลืออยู่นี่ สมควรในการฝึก ฝึกในการให้ทาน ฝึกในการรักษาศีล ฝึกในการบำเพ็ญภาวนา ฝึกจนให้มันเป็นอุปนิสัย อย่าสิฝึกส่ำหนึ่งเด้ ฝึกส่ำหนึ่งบ่ได้เป็นอุปนิสัยนี่ มันพอกระเทิน อย่างยกตัวอย่างคือ เห็นบอก แต่กี้แต่ก่อนอาจารย์เคยฝึกควาย ฝึกควายไถนา ถ้าฝึกบ่เป็นนี่มันหาดไปเลย เพิ่นเอิ้นว่าฝึกหาดหั้นนะ บ่เป็นเลยควายตัวนั้นนะ ฝึกส่ำหนึ่งนี่ ฝึกแล้วก็ถิ่ม ฝึกแล้วก็ถิ่มมันไป สุดท้ายมามันก็แล้วเลย บ่เป็น อันนี้คือการคันฝึกหาดนี่ ทานก็ทานพอกระเทิน รักษาศีลก็รักษาพอกระเทิน มันก็เลยจิตใจมันหาด เอิ้นว่ามันก็เลยบ่อยากเฮ็ดอยากทำ มันก็เลยบ่เป็นซ้ำ บัดนี้เฮ็ดบ่เป็น ทานก็ทานพอแต่พอนั้นน่ะ มันก็บ่เป็น รักษาศีลก็รักษาศีลบ่เป็น มันจิตใจมันบ่ดูดดื่มนะ มันเป็นลักษณะนั้น นั่งสมาธิก็บ่เป็น นั่งสมาธิแต่เป็น 10 20 ปี แล้วก็พอปานนั้นน่ะ คือเอิ้นว่ามันกระเทิน คันฝึกก็ต้องเฮ็ดจริงเฮ็ดจังแหน่ ตั้งใจ ตั้งจิตตั้งใจเฮ็ดให้มันคักๆ จั่งซี้นะ อันนี้เป็นเรื่องราวของการเลือกเนาะ เลือกสร้างอุปนิสัยให้มันเหมาะกับอันจริตของเฮา ฝึกจิตจนให้มันเป็นอุปนิสัยเพื่อการเกิดใหม่ก็ดี ถ้าเฮายังมีกิเลส เฮาก็ต้องได้เกิดใหม่ แต่ขอให้ได้เกิดใหม่ในส่วนที่เฮาเลือกไว้ บ่มีผู้ใดดอกสิพาเฮาไปเกิด บ่มีพระอินทร์พระพรหม บ่มีจายมพิบาลสิพาเฮาไปบ่อนหั้นบ่อนนี้ บ่มี สิ่งที่พาเฮาไปคือจิตที่มันเลือกไว้เท่านั้นเอง ตัวจิตนั่นแหละเป็นเหตุเป็นปัจจัย สิ่งที่มันเลือกตัวใดมันก็แน่นอนโลดเนาะ เวลาตายปุ๊บนี่มันก็ปรากฏตัวใหม่ มันก็ยึดติดตัวนั้นโลด เพราะว่ามันยึดไว้แล้วเนาะ เอา อันนี้ก็คือสิสมมาพาควรแก่เวลาเนาะ ก็ประมาณ 30 กว่านาที 40 ก็ขออนุโมทนานำญาตินำโยมเนาะ สำหรับการได้มีส่วนร่วมในการบำรุงให้กับพระพุทธศาสนา แล้วก็ขออำนาจของคุณพระพุทธพระธรรมพระสงฆ์จงปกป้องคุ้มครองพวกเฮาชาวพุทธเมิดทุกผู้ทุกคนด้วยเทอญ สาธุ เตรียมตัวกราบครูบาอาจารย์ กราบ ที่แสดงธรรมจบลงไปคือพระอาจารย์คำแดง โฆสิตธัมโม นะ วัดป่าหนองบึง เมืองปากซอง แขวงจำปาสัก สปป ลาว บางคนก็เคยไปวัดเพิ่นก็ดี บางคนก็บ่เคยนะ เฮาก็ได้มีโอกาสได้ร่วมบุญร่วมงานกัน ต่อไปญาติโยมเฮา ผู้ใด อันนี้มีสิ่งมีของมีหยังก็เตรียมกล่าวคำถวายทานอุทิศให้แก่หลวงตามนัสนะ ให้แก่หลวงตามนัส วิระโช หรือนวลอินทร์ ตามนามสกุลเด้อ ตามนามสกุล ไว้ใสละกัณฑ์เทศน์ พระเพิ่นจัดไว้แล้วบ่ ถวายครูบาอาจารย์เด้อ ใบปวารณากับน้ำเผิ้งให้ทายกเด้อ ผู้ใดอยากร่วมถวายครูบาอาจารย์กัณฑ์เทศน์เดินทางนะ จากเมืองลาวเมืองหยัง ใบปวารณา ถ้าเพิ่นน้ำมันแพงก็เลย น้ำมันลิตรละ 80 บาท หาเติมก็ยากยากนะ ไปอยากร่วมทำบุญนำครูบาอาจารย์ก็ได้เด้อ ถวายกัณฑ์เทศน์ครูบาอาจารย์มาจากเมืองนอกเมืองนา แต่มาไปเทศน์อยู่วัดเพิ่นปีกายเนี่ย เขาถวาย 10 ล้านพุ้นเด้อ บ่แม่นธรรมดาเด้ บ่เคยได้หลายปานใดจักเทื่อ กัณฑ์เทศน์ต้องว่า 10 ล้านเลยเด้ อย่างนี้ 10 ล้านปลายซ้ำเด้ บ่แม่นธรรมดาแล้ว มันแลกเป็นเงินเฮา บ่แม่นสิ 15,000 นี่บ่จักบ่นี่ สมัยนั้น แต่ว่าก็บ่เอาเบิดดอก ถวายเพิ่นคืนไป 5 ล้าน เจ้าของเขามา 5 ล้าน 5 ล้านกีบ ญาติโยมทุกคนทำบุญดีนะ ถวายกัณฑ์เทศน์จนล้นพานเลย ปีกายนี่ไปเทศน์ฉลองศาลาเพิ่น ปีนี้ไปบ่ได้ไปมื้อสุดท้ายนะ ไปมื้อก่อนสุดท้าย เพราะว่าเวลามันทั้งปีมันกิจนิมนต์มันหลาย เอาวางไว้ข้างหน้าเด้อ วางไว้ข้างหน้าเด้อ ไว้ข้างหน้าครูบาอาจารย์ ซอยการเดินทาง เดี๋ยวรถบัสไปส่งอยู่ดอก ตอนมานั่งรถตู้มาสองโหล เกือบไม่ได้ขึ้นหลังคา ตอนกลับแล้วเอารถบัสถ้ำผาใหญ่ไป ให้โยมจันเหวย โยมจันเหวยไปส่ง เพิ่นไปสร้างวัดใหม่อยู่พุ้น เมืองอัสสะปือ เมืองอัสสะปือ เดี๋ยวสิไปเยี่ยมอยู่ดอก เพิ่นเฮ็ดมีหม่องอยู่หม่องเซาซะก่อน มีหม่องอยู่หม่องเซาซะก่อนสิไป ไปหากินแกงเห็ดบด ไปปีนั้นเมืองอัสสะปือ ไปกินแกงเห็ดบด โอ้ย หม้อบักใหญ่ มีแต่ดอกงามๆ มีเหมืองแร่เด้ มีเหมืองแร่ เขาเอิ้นเหมืองแร่ เหมืองแร่ เหมืองพลอย เหมืองทองคำอะไร เมืองอัสสะปือ มีแร่หลายชนิด แร่หายากนะ แร่หายาก แต่ว่าหนทางมันไปยากแหน่จักหน่อย แต่ว่าวิวทิวทัศน์งามจะได้ล่ะ ถ้ามาขึ้นไปยอดเขาแนมลงมา มีแต่หมอก แนมบ่เห็นบ้านคนเลย หมอก บ่เป็นทะเลหมอกเลยนะ แถวนั้น อากาศดี หนาวเย็น ญาติโยม เอา ร่วมทำบุญนำเพิ่น ครูบาอาจารย์ บ่ได้เอาพานมาไว้ ตอนบ่ายนี้มีพระอาจารย์สุริยัน ติสาโร วัดป่าปทุมทิพย์นะ แสดงธรรมภาคบ่าย ส่วนภาคเย็นนี่สิมีหลายองค์อยู่ดอกนะ ที่แน่ๆ คือพระอาจารย์คำสอน พระครูสันติธรรมานุศาสตร์นะ มันจะเดินทางมาตอนเย็น ก็จักไผล่ะแน่ เบิ่งก่อน จั่งจัดตามนะ ตามสถานการณ์นะ ตามสถานการณ์ ผู้ใดมาก็ถือว่ามาร่วมบุญกัน จัดแสดงธรรมภาคเย็นหลายๆ กัน เอาจนแม่ออกยอมพุ้นล่ะ จนได้ฮ้องขอว่ายอมแล้วพุ้นน่ะ ผู้ใดอยากไปเยี่ยมเพิ่นก็ได้เด้อ เมืองปากซอง แดนหนาว เอาผ้าห่มไปนำเด้อ หนาวแฮงเด้อ แต่ว่าไปอาบน้ำจนสะบั้นเบิด เกือบเป็นไข้ เมืองปากซอง ไปกินกาแฟนะ เขาปลูกกาแฟหลายแฮง ปลูกส่งออก มันบ่แม่นธรรมดาเด้ พันธุ์อาราบิก้า โรบัสต้า อีหยังดอก จักเว้าถืกบ่ถืกครับ มันบ่แม่นภาษาเฮา เขาเจ้าปลูกส่งโรงงาน ได้เบี้ยมาพร้อม ไปงวดนี้ได้เบี้ยมาเต็มรถเลย เบี้ยมาปลูก จักสิเป็นบ่เป็น ฝนตกเร่งๆ กว่านี้ก็ยังสิปลูก จั่งบ่ได้หดน้ำดู โยมทายกเพิ่นเด้อ โยมก็ออก อยู่ไส ต่อไปเฮาก็ พระครูสมบูรณ์ พระครูสมบูรณ์ เพิ่นถวายใบปวารณาคืน พระอาจารย์คำแดง เอาอนุโมทนาทำบุญนำกัน อ้าว อันนี้เนาะ บาดนี้เนาะ เฮากล่าวคำถวาย กล่าวคำถวาย อันนี้เด้อ ถวายทานอุทิศเด้อ ให้แก่หลวงตามนัส วิระโช อ่านให้มันถูกเด้อ นามสกุลนวลอินทร์นะ ผู้ที่ได้ละสังขารไป ปีหนึ่ง ทำบุญให้ลาวก่อน บางเทื่อลาวอยากได้กินข้าวเม่าแหน่ กินหยังแหน่ ถือผู้ละอย่างสองอย่าง ตั้งนะโมขึ้นพร้อมๆ กัน เอาไปถือไหนไว้ ไหนไว้ ไปถืออีกแหน่ ไป บ่ทันได้ถือหยัง ไป โยมน้อย เอาบักตาลไปถือนำ ไป ให้ลาวกินบักตาล น้องสาวลาวเอามา เอามาตะพนา ถวายข้าวเม่า บักม่วงแผ่น บักตาล ทำบุญหาลาวจักหน่อย นะโมพร้อมกัน ต่อไปเด้อครับเด้อ ตั้งนะโมพร้อมกันสามจบ ครับ ผมจะประกล่าวคำถวายทานอุทิศให้แก่หลวงตามนัส วิระโช นวลอินทร์ ที่มรณภาพไปแล้วนั้นเด้อครับเด้อ กรุณาว่าตามกับผม นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิทานิ มะยัง ภันเต มะตะกะปัจจานิ สะปะริวารานิ ภิกขุสังฆัสสะ โอโณชะยามะ สาธุโน ภันเต ภิกขุสังโฆ เอตานิ มะตะกะปัจจานิ สะปะริวารานิ ปะฏิคคัณหาตุ อัมหากัญเจวะ มาตาปิตุ อาทินัญจะ ญาตกานัญจะ สัพพสัตตานัง ทีฆะรัตตัง หิตายะ สุขายะ ข้าแต่พระสงฆ์ผู้เจริญ ข้าพเจ้าทั้งหลาย ขอน้อมถวาย ภัตตาภัตตาหาร พร้อมกับของบริวารทั้งหลายเหล่านั้น แด่พระภิกษุสงฆ์ ขอพระภิกษุสงฆ์โปรดรับ ซึ่งภัตตาภัตตาหาร พร้อมกับของบริวารทั้งหลายเหล่านั้น ของข้าพเจ้าทั้งหลาย เ พื่อประโยชน์และความสุขแก่ข้าพเจ้าทั้งหลาย และขออุทิศส่วนบุญให้แก่หลวงตามนัส วิระโช เงินอิน ที่มรณภาพไปแล้วนั้น ขอให้ได้รับส่วนกุศลผลบุญ ที่ข้าพเจ้าได้กระทำในวันนี้ หากท่านมีทุกข์ ขอให้พ้นจากทุกข์ หากท่านมีสุข ขอให้สุขยิ่งๆ ขึ้นไป ตลอดกาลนานเทอญ สาธุ ถวายได้หลายองค์โลด แต่ว่าอาจารย์ไปกันได้ปะ พ่อใหญ่เราไปเที่ยวเมืองปากซองปีน บ่เคยไปจักเทื่อ เดี๋ยวไปเห็นเนี่ย ขอโอกาส นะ ยามเลยพ่อใหญ่นะ ไปตัวเดียวแล้วยามเลย เอา โมทนานำ อุปโลกน์นะ อุปโลกน์ ขอโอกาสครูบาอาจารย์ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ยัคเข ภันเต สังโฆ ชะนะตุ ยัง ปะทะมะภาโค มหาเถระสะ ปะปุณาติ อวะเสสะ ภาคามะกัง ปะปุณันติ ภิกขุนัญจะ สามเณรานัง คัฏฐานัง เต ยะถาสุขัง ปะริภุญชันตุ สาธุ ตั้งใจรับพรเด้อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะลัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อะยัญจะ โข ทักขิณา ทินนา สังฆัมหิ สุปะฏิฏฐิตา ทีฆะรัตตัง หิตายัสสะ ฐานะโส อุปะกัปปะติ โส ญาติธัมโม จะ ยัง นิทัสสิโต เปตานะ ปูชา จะ กะตา อุฬารา พะลัญจะ ภิกขูนะ มะนุปะทินนัง ตุมเหหิ ปุญญัง ปะสุตัง อะนัปปะกันติ อายุโท พะละโท ธีโร วัณณะโท ปะฏิภาณะโท สุขัสสะ ทาตา เมธาวี สุขัง โส อะธิคัจฉะติ อายุง ทัสสะวา พะลัง วัณณัง สุขัญจะ ปะฏิภาณะโท ทีฆายุ ยัสสะวา โหติ ยัตถะ ยัตถูปะปัชชะตีติ ภะวะตุ สัพพะมังคะลัง สัพพะพุทธานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถี ภะวันตุ เต ภะวะ วะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถี ภะวันตุ เต นิมนต์ครูบาอาจารย์ไปรับภัตตาหารด้านหลังศาลานะ ส่วนญาติโยมเฮาก็แผ่เมตตาอุทิศส่วนบุญ อิมินา จักบทหนึ่งซะ กินข้าวแล้วมื้อนี้เด้อ จิตอาสาผู้ใดมีความสมัครใจ มีกำลังไปกวาดใบไม้ใบไหลนำทางจงกรมแน่ รู้สึกว่าพายุเมื่อวานนี้มันพัดง่าไม้ง่าไหลลงใส่ถนนหนทาง ตอนบ่ายเดินจงกรม ตอนแลงแหม คันฝนบ่ตกนะ เดินจงกรมนะ คือสิแม่นครั้งสุดท้ายแล้วในปีนี้ เพราะว่าสิเดินไปยามมื้อแลง ยามมื้อเช้าบ่เดินนะ ผู้ใดบ่ทันได้มีภาพ ก็ไปเดินนำกันหลายๆ มื้อแลง มื้อสุดท้ายนะ ตอนแลงๆ ประมาณบ่าย 4 โมงกว่าๆ นั่นล่ะ ประมาณนะ เดินจงกรมนะ ประจำปี มื้อแลง